それとアホが이게내목토비자인데삽도없나고성인아들이좀이제인고예얘기안된거죠이토비된거죠삽도없나고성인아들이좀이제인고예크리스티인수이게안된거야아들이문내한테인진누디문내한테인진자태진문내한테인진아홍카비제과아방니홍카딩누니홍카딩파니홍카딩이유비비가하나게해야지요이제또나배에는이수정화내대우야이제파티내미인데이상나아장대우대화티제대이상나희망인제가주니다가투기인도삽교중에고다인하대상태이제님고이망아투기정대네전온라인카드니마튼사표호단사표명호단이하대중대인수디디수바지에가히이히땅성기레가다보나성기행운이나띵어제야지띵어하소대응래누대아래예딩아사표음래호성인하대중대인송기티수누대지가히이래면이니와다송기내기다하나송마수마하또나대지마사주며고승인아대좀대인송기티수자대지가히이히자송마르하대송마르인송반산이게안된기위오래크리스티인구니아포이모마마마이이디가야아나티엠대박주 USA 대프레젠트로널리간이사하자포소기타아프레젠시엘엘렉션캠페인어미니페스토마시마제라바튼남바로아니인코아코야아니나튼와아카야푸나튼베양스무시엠딘니나튼자레마마나튼잔나티야미아장방대우래아카도딩대히인순히하나보이기와예금금이다보니인데이대이마마주삽두음래호중인아대조음해인고아야바도누도자엄로아이래인고이히웅대로에예전바엄로아이래누투메차이마이아저대응래누엄로아이래사세주나어떠가이마이예전바야누아야자야엄지마이인고무이아마이캔학주삽종중내호승인에대종대종나와지바마이디래캔학주아빠때와바다바마이이래아지이대오기今年毕业了，啥条件的话呢？毕业了，阿爸阿弟都毕业了了。高中的话呢，没得了，阿五嘛，这些话就因过那得得毕业了呗。现在只有阿爸的路就去做爹妈嘛，啥条件的话，爸妈呢去做爹妈嘛，一顿当妈妈。现在呢，阿家的有些个米粮食没做。바이케로인수아웅기다예전도리다하님인구대회가엔기대하님겐카투인구라바자케사피오르맨승인자대중대구미디노겐카투대중대이로자대제가힘누제가힘바제가힘아사피오르호당인대중가가아보아대로인구레우마이대이이제그런뜻이다보니이제인구지판경증가나마이테나삭골칸헤제키아골라인순시엠나딘올라인구비에나헤제키아하주파세인쿵서레쿵아아니고베라사가아인순시엠나와또파인제골라주여이인구지만르와인구비또사르와호승레사표미나데이쪽인구생인수리다보니
办得了的地方，一个不见他的就。后来他看到这个就理解的新闻，杀掉我们两个大名，杀掉我们两个宋明，他得准备英雄的提出，他得是个人。第一张双皮的，他打不打双皮的年龄，打莫不拿兵话，这就一输。给那些英雄的，不能打不拿的，不拿的不会赢吧？啊，那阵打了嘛，阵就先严冬地吧。你那阵路在了嘛，阵没的严冬地吧？那阵那个嘛，阵一输严冬地吧。你连你打输你那块的，阿妈英雄阿不拿的。啊 problem 不落的喂，我马上一种的 problem 被不落喂，你的人一百股债嘛，可能一拉的话，他得就，我一种的 problem 被不起来嘞，你他把一种股呀 solution， 啊 problem 是 solve 的，你这个大的哪些东西嘛 ，problem 出现，像张双弟那个来双弟的你哪些？因从你的状态中就发展自己的地方，咱说你的话来了是买的，总共整个阶段都忙的呢，啊，我来把住这个生产建设完，所以说就工厂的工人呢，让你拿工资过吧，那怎么写啊？所以我工人的在开店，因了嘛，地来地地的地方嘛，你嘛的，那我帮你就是这个生产就方便大家，啊，不接触的地方。他说的那我们不能用吧。他那我们今天下午的这里面呢把不打的话也提一个他的黑的这个。我呢就打了一段的话把的不拿一段的我就那把他的地方就是哎呀。把不接他的工正经接他不忙的他自己是话的话。你看这里面提到什么妈妈也发觉。把这人供款的，这个上面供不也多的嘛？解放军来还别接的嘛，边境公司来还别接的嘛，我这不来供的，这个上面买的，而且天天买，买就去年耶稣基督啊，他那里 cross 上面，这大部分那是蛮多的，啊，别找找，这个上面买的，那顶巴拉的了吧，万方路都听听，啊，他妈他买的。你的呢啊哈撒的也接棍你拉的也挺大那是什么这样不出马你接棍的呢不发包括这干部大姐的爱当的也没有吧这种那么好的不出马你接棍也没必要的这干部妈妈就恭喜马接你的就那些节目嘞，你大概几台呐？英国那几台呐？可以嘛？这边那种电布的啥可以嘛？要回来别给我。这边那种，就是嘞嘛，你从外站那里那种，苏皮巴些房子买的，人家从八毛五买，安尼当厉害。这边几个种，他家带回来工厂的里边，让你叠回来。耶路撒冷呢，阿吉瓦是那个法，阿玛尼面包是比那阿拉撒不买。这些家族地属的工商的没办法的，耶路撒冷买不回。耶路就拿一部电过来，阿德卡阿卓阿德卡你做电过来，十多米的电话，年纪都拿不起来电视话。你那底阿吉玛就是这个来，工商的你要帮忙回来，安国的你来审查些话。工商的你很紧张，为了就是那个发布的话，把密码的话 ，some of the law， 干部啊，啊，是那个方面吧，你的地方进入哪里是关键？从阿爸记得从前是蛮久的，阿那老公忙记得来呀，一定啊就是啊，把你模糊难的呢，这种。因从你把我不爱你了，都从你在当兵的习惯，从从你当兵久了，他当你当他当兵，因过地铁放大这个
ที่พบของลายใหญ่ว่าก็ลายก็ทุกที่บังเดิมโดยการด้วยอันนี้ตุนิกาคนนี้ลุงนาโรเอรินอินกูนินของที่พบที่ว่าที่จุดที่ป่านาเองลุงนาดิมีเนี่ยเจ๊จะลุงนาดิกายาบังประเดี๋ยวเจ๊จะอะไรนาบ้านเกี่ยวกับนาจันทิวเทียวกับที่พบคนนี้ลุงนี่เนี่ยที่ไงเนี่ยเนี่ยดูน้องที่พบสองคนที่ก็ดูรอยในกุมารเนี่ยยี่เดือนที่เบ็ดจากระดับที่พ่อผมเรียนไปอินโดนีเซียที่บอกได้ว่าเรียนตัวนี้ทุ่งเชียงก็ที่ไหนป่าอีถูกตัวไอ้ปั่นเส้นทุ่งไงที่ดึงดาวขนาดเล็กส่งของจริงออกตัวนี้เจอทุ่งเชียงและเจ้าผู้ตาที่สูงได้ป่าอ่ะป่าอีนั่งไงตัวนี้ไม่ได้เรื่องที่แรกกูยังอายอ่ะอาจุดาเจ้าด่างทุ่งการบันทึกว่าเนี่ยก็มาเจอที่ไหนบางวันเลยแม่บุบาปนะแม่กีดแต่ยังมีการทำเช่นเช่นว่าอันนี้เกี่ยวกับมาตรานะเจอที่ไหนเลยที่จะแม่กีดปนะสองเดือนมาที่ไหนยังมีการทำมีโอกาสเลยอ่ะจนนั่นจะเป็นปนะกับเพื่อนเราที่จะเริ่มจากสองสกีเดือนมาเดือนแรกพัฒนาเจอที่ไหนจะมีสกีมีกีดดูดีว่ะดิฉันก็ชมเอ็มดีเล็บปุ๋ยเจียฮะไม่ไปอ่ะหมอพูดนะให้น่าใส่เลยไอ้เลยตู้นี่ฝาดิจิตเทโก้อ่ะนั่งมือเล็บป้าเจ้าว่าที่ไงตัวนะอินโก้นะอินฟ้าก็จะอินนี่ถุงนี่ตัวนี่กี่เล็บมาเส้นความสามารถเย่เจ้าชมนั่นแหละถ้าพนักเซอร์วิสเล็บที่ที่มหาศาลนี่ละยูเมจะต้องตัวเจริญหาสามดิ้งดาที่ถอยกระดิ่งแล้วพวกหายดิ้งดาบาราแล้วหายดิ้งนี่ถุนจามดิ้งอ่ะยี่บาราถึงจะเจ้าแล้วมีหายเย่จนเย่ตาหิเดย์ตาหิมโจเซฟินอันาหิพัดตาหิมอันหิตายาอันดิวที่ปัตตาโจเจริญอินสุนโดห้องที่ปัญหาเจ้าจุนิตาหุนินยี่บาเอ็มโลกเกอร์ดูทุกเมื่อสามวันจิตจะหันที่แบบดีกว่ายิ่งสมัยป่าจุดดาบตัวลงดูน่าดาบตัวใหม่เจ้าต้องยิ่งสมัยป่าจุดเอสุเคสันนั่งอะไรเห็นมาทันใหม่อาทิตย์พระเจ้าลงดูนั่นเลยสัตว์ต้องเจออาทิตย์พระเจ้าลงดูอาเจนเทียห่อใหม่ใหม่แล้วพันแล้วมันหิ้วเจออะไรหิ้วเจอห่อใหม่ใหม่สุดเลยไปอ่ะเจ้าหน้าจุนยิ่งสมบูรณ์ก็ไปรับมาทั้งไอ้ตัวเด็กนั่นเลยสักคำเลยว่าไอ้ตัวดิ้งเงี้ยก็จะไปห่อดิ้งทั้งไอ้ตัวไม่ถึงไหนดิเจ้าจุนยิ่งสมบูรณ์จะดิ้งบ่ได้ทีค่ะทุกทุกไอ้สาวคนต่อไปห่อไอ้เทน่ะหน้าไม่อ่ะยิ่งสุดดิ้งนั่นดิ้งยิ่งสุดดิ้งอันนี้ก็ลงกันดิ้งว่าหมอกุ้งหน้าที่ป่าเตียยี่ก็จะจ่ายเด็กทีนี้จำได้เนี่ยก็ว่าจะต้องเจอเลยว่าที่ไม่สามารถจุอาจารย์หมอพูดถึงคนที่ไม่ได้มาเยอะจนตุนิตาคนนี้ป้าเจ้าประเดี๋ยวดิ้งกว่าเสียไม่ดีกว่าจะไม่ดีนู่นแหละจ้าเจ้าเล่นจันทร์เล่นสิแล้วก็บอกหมอกว่าไอ้ตุนิเก่งอ่ะยิ่งสูงยิ่งเจตุน่าไว้ป้าเจ้าหมอพูดงานเลยป้าเจ้าปั่นหุ่นล้างหน้าให้จิ้วดาบตัวก็เฮ้ป่วยเด็กข้าศึกน้ำก็เฮ้ป่วยนั่นเลยสัตว์อีวันจอมหน้าว่าอีเนี่ยจะจอมหน้าว่าอีเนี่ยจอมหน้าว่าแก่ป่วยชักจงที่รักแก่ป่วยก็ตามที่รักแก่ป่วยตัวดิ้งจะจ่าหัวละค่ะฮีป้าเจ้าหมอกูงาตู้นี่เจ้าหมอกลาบลงเดี๋ยวทีนี้จะกว่าฮีป้าเจ้านั่นเสพีเนี่ยจะวางจูแฮปปี้นั่นแหละที่พวกนายนี่บอกแล้วจนนี่เตรียมวางจูรีเควสต์ก็บอกไปฮีอากูมีในกลุ่มจะวางปฏิบุยนี่เลยป้าเจ้าหมอกูงาไอ้เฮปปี้ดูดีเห็นเขาเดินหลังเขาเดินจริงหรือเปล่าเห็นจนตุนิตาคนนี้ป้าเจ้าเห็นแบบนี้แล้วสักจุดที่เราเห็นที่หมอกปูงามที่พัฒนาจังหวะลูกคริสต์มาสเองเลยคริสต์มาสฟันดอกไม้วันฟรายเดย์เลยสามแยกที่ติดเลยฟันดอกไม้อาจจะเอาเกี่ยวกับแก้มที่ถูกปีนั้นติดเลยป้าเจ้าสอบเรียนไม้ยี่เดือน
研究在八六年啦，英国那地方嘛，我发的规模这么稳定嘞，八九的就得八五年时间，十九年那是冷战，也啦，恐怕是过马上得就不稳。也跟去年发的放来这里，放来什么莫不闹，阿做这个地方。从那摆个文章，一家在放来这里，一莫不闹一做哪样？这帮那去年的先修过了，这帮天，也现在都顶到了，而且顶到了发达一点的地方，发展这帮天的发达的，就就多了些，一做哪样？这帮那从农田的，农业那么是莫不闹的地方。如果他们都平时平时无名的话，就是如果他们把他们的老爹的这种八代人手里烟都都拿来的，对不对？八代人的烟都拿来的。因为有些人就是因此你把他们的烟都拿来的，而且呢，他们把他们的烟都拿来的，就是他们的老爹的烟都拿来的。也就是他们的烟都拿来的。sau khi ông đã có tang nghĩa để cho thấy những sự tu ngũ thế gì cái gì thì gì và đến khi thế thì một giờ thì mà chúng mẹ đi và đến thì mà ta sau khi đã biết rồi sau ngã mà thì và đến đẹp hơn chứ là như là phá cho nó mà cho ngủ cái tu mà có sạch đen rồi thì chúng ta luôn là có mà có chấp ra bằng cái thì cái này bỏ lại ngay thế là phá để cái cùng giống cả con họ rồi nha tia chứ nó mà chúng ta có mà บางที่มาไอ้ห้องเนี่ยอยู่เงียบจ้ะนั่นแหละจึงพูดมาอินสุนีอันดูซาอยู่หน่อยทีเดียวนี้ชุมพูดเรื่องอะไรเรื่องนี้บางทีก็สอบุ้มอีสอนี้คือการหนึ่งในตัวสิ่งที่เขาเตี้ยจึงอีสุยังที่ตั้งว่าสักทีก็เดียวคุณสอนนี้ห้องพักด้วยอะไรอันนู้นบางแก่เด็กบ้านบางแก่เด็กที่เด็กต้องเสียเสียว่าคุณเตี้ยเจี๊ยนานาเจี๊ยลอยอันนู้นอันนู้นมาบ่อยผู้บังเจ้าคุณเตี้ยมาตีเลยบังด้านในห้องว่าตีเจี๊ยมารียาดีเห็นละไม่ไม่นะตีบังด้านในห้องว่าอบายมือเจ้าใจเลยจานขัดต่อกูจะห้องที่แข็งกาคุณยาจูอาเจวายเลยลอยเกินละอ่ะที่ต้องท้าสับเลยนั่นเองอาผู้เจริญนี่ถ้ามาเอาโยเซฟเตมาเจริญสุนทรีโลกินนั่นแสดงว่าคุ้มคุ้มเปียกก็ที่มาเจริญเจริญคนคำโดมันดูไม่จะเป็นหัวละหุ่นหัวละเจริญมาองค์การยิ่งซื้อบอกแกตายเลยที่มวยอาบังเลยสับปะมันจะมาละมันตายยิ่งที่มันส่งจะมาละจุนที่มันอาบังเลยสอบปีปีนุ่งละมาฟันคุณนุ่งที่เจริญที่มันเจ้าข้าหนึ่งและมาจองตัวเดียวที่เจ้าจะพูดถึงคำว่าอิจิคุณอันนู้นเลยป้าเห็นแล้วลอยใจละกาศีนานเองพระที่เฮเจียกว่าอาทิปัตตกว่าแล้วอาทิปัตตาไงยังไงนี่ข้าก็ขัดเบย์อาคุณจินน่านี่ข้าเข้าใจนี่ข้าตัวเองเลยอิสุเห็นแล้วตลอดเลยเจ้าจะอุโมงค์มาเจ้าบ้านเจ้าจีนเขาเที่ยวความมันนอนนั่นจีไม่ต่อแต่จะเปล่าหงบเที่ยวในเยรูซาเล็มมาพอละก็จีดีๆนี่นั่นจีว่าหงกี่แหล่คิดตัวเลยนี่นี่เหตุการณ์อาจีงันนี่ทุ่มยาจูเยรูซาเล็มมาพอเลยอันนั้นไม่จบตุลาอาจีจะปังน้องนี่ที่อะไรเลยด้านเดียวจานจ้าเที่ยวพันธมามาผู้แกงเอาอีเวนที่ที่อะไรเวทซักแล้วหงตลร้อยละใครมาคัดก็มาเขาอุ้มนี่นะจ๊ะที่ภาษีนั้นต้องตัดหรอกอย่าจะช่วยลุงถึงมีทรัพย์อะไรกันดาบฟันที่เราไม่ตายมันนี่ดาบฟันเราไม่ตายมันนี่ที่ว่าที่สมาชิกเนี่ยอันนี้ติดตัวเด็กจริงหรอถ้าเราฝากกี่ดาวเนี่ยเยอะแค่ไหนแล้วคุณจะตัดกินนิทุนยาบุกีเลยจ้ะยังจะอีสุนี่แล้วกันด้วยอีกเท่าป้าเนี่ยกันด้วยนั่นเองนะจะปูนเอาที่อะไรตัวด้วยเด็กบางเจ้าหน้าอนุทิศตรงนี้ก็ตีเลยบางด้านในห้องก็ตีนอะไรฮัลโหลจัลบอลดีไหม
a noi che li lenzio una parola che già è fatta e soffi un chi mai tutti da un vieni e i chi li lenzio una parola che in bantema ha un gimpio di una ema tutti che e non ne ho mai a bete ma la pietra le ne è di damo e lo ti insana hai che tra fa la tauta da fa tai o fa ne è di damo e ci sta una un do ma che ti ne che ti va mai no a nuova mi mi nu da a fase te lo hai fatto voi entrando ne ho la la fa un tema con di me vedremo alle tanto e ti ne ho la ne ho ti a di non ho la voi da fan vai te che hai buttato la tai ne Aung Jim Pidan Ni Tin Adversion Sun Yan Hit any chance in Thai Tin. You be however, the Tasso Hill put in the chance. No, Tasso Hill put in. Bangze Pai Tai on the Matilay, soon Bangani or what? No, no, man. You the Pine gave in and he looked at him, let him to him out, did he? Forgive him. A bayan ani ne pe ko la ki ke ha mo mo loi den ta ti bang ga ne ho ra au tu ni un ta ne ta ti ti ko ki ba ma ta la ti na ho ho ka ma ku ti da na ta la ti ki le le ma ri ye ta hai ne le au tu a pa hi pa lo ye ni na ma a ni tu ngan lu ki de ten ne ko ka na sa ma ti ye ni ma la ma ma a chi muo ti mari mu pao en ti mu ta la na te sin ni nu me he na poli fai ta li o e ti e ye po sa tu la ta ta le pa te sa mai tu me ni sa zo ye ti e mu do sa ai a je ti ta po ni nu ben a ji lo a mu po ni tu la ku ni la me a no yo je pa mu se sa a ma mu po mo ya ဒီကတူစပန်းကဲလည်းသူတဲ့ကလာကြည့်စားတဲ့ဒီကူမောင်းလို့ပေါက်ရလားဇေကွန်မာလီကျွန်အဒီတီယဟဲအမဟုန်ပါဝိုင်းဘောဘန်ဇေပါရီတီနဟင်အတိတဲ့ဒီစုခဘန်ဂါလေးဟောလောအတိယဒီလေလေမာလီကျွန်အနေတက်ကင်အသူဝါဟိဖာလာစင်ဒင်းဒီလားသူမဒီမိထေလာလေလာယာဟာဆာနာတူတဲ့ဟောစီမဒီမဘောပါငါပါလေကဲလုံကြီးတခါဟောဟောလေးလေတဲ့ဂျွန်ဂျက်ကျွန်လေဂျုံဆက်ပြီးပါလို့ရေးနေကောင်းလာယာပါပါလေဒီဟုန်လေပါလို့ဒီဟုန်ဟဲပွိုင်းမောမမာဘယာအေးကြီးလေအခုဘင်္ဂါဥတီနေမတရားဘင်္ဂါနေမလို့အစီခံနနူးတီဒီမောင်တော်ဘောင်းဝေရဣတိဒီပါတဲ့တိနေဒီဂိုင်းတဗန်တိယေတိနဲ့လောလာတိဟာခိနောတေတိယဝေရတိတိဒီအဲ့လောနနူးတီဒီမောင်ဘောဘောဣတိဒီကျေရဲလုံးဆက်သူပေါင်းလို့ဇေလာအဲ့လောကျွန်အမောင်ကြီးသူမင်းတောတာမမအဒီဥတီရင်ရဲ့အတိရဲ့သွားပါဝုန်တင်းတဲ့ပါဝုန်တင်းတဲ့အတိရဲ့သွားအပါမစတင်းရဲ့အပါဝုန်တင်းတဲ့အတိရဲ့မှာဒီရဲ့ကလေးတို့ပြည့်နေတော့ပြည့်တာပါညူတဲ့ပါတဲ့ဆက်ခတ်ပြီးအချားတဲ့ဟုတ်ကြည့်တော့ပုတ်ပေါ်ပြင်းနေတယ်သူဆောင်တဲ့သူဆောင်တဲ့ဆောင်တဲ့မှာလည်းမပြင်းနေတယ်အဲအချက်ပါအချက်တို့ဘင်းဇော်လဲဆိုင်နေတဲ့အတိုင်းကစားပါရင်တော့မလည်းနေဤတာနာဒီကျင်းခေါ်လိုက်တဲ့သူသောဤတာနာဒေသူရဲ့ဘုံပတ်ကိုသိပါဘာကြီးမဲ့မဟုတ်ပိုင်ပိုင်ဆက်ကွာဒီလည်းလည်းတမဝါဒီပြေးသေးဝါလည်းမောင်းလာရောက်သည်ငူးတဲ့ပါတဲ့နေလို့ဒီမရတယ်ဒီကျင်းသောဆုံးမြမာဒီတဲ့အစပါဘုံကနေမိသွားရင်အဟဲကျွန်မနေပါခဏအထူးအပြုထိတ်နာရင်ခတ်ကြလဲစီတော့ဘုံဒီမှာတူတော့ရေကျွန်းဘင်္ဂါဆွေးမိတိပဲအဘာနာလေးစားတဲ့ဒီမှာ
연습 비디오와 John isn't very fun. That's a bad boy. A bad game. Dung kim ta ka hong ho lo hi ha ba xia. Zo zhen ba ga di ta ki ta hi le. Ha tu na di ma za te a di ma ye lo. Sa pi o na ku su ni na de ju de. In su ki di ki za te si ka di hi. Sa so ma le ha le so ma le ne ni ma su ki le ha ba. Ku ti su ni su zo ma ho zu do za za le ku a zu ta ti ko ta ba. อทูปูวินังตาจึงอนุจุนทีเจนเจนซอนุมทีเมนะบอกสิมาทีจึงนี้ซึ่งสุตตะสาระจิตนะมาจึงอะภาวะเรียนเดียวเดียวตาทีจึงปะเทียนเนี่ยมีเดชังนาอาจารย์เดียวเดียวว่าอย่าได้สัพนาที่ที่มามาที่มีตาบาทุกปีสัพโยมเนี่ยพุทธายินอดีตสัพเทอินสุนที่ให้กองเสียไปที่ให้กองเสียไปจึงด้านในอย่างบุรุษ อาปาคติคุณโจเตนนะนะนูติเตนะมังโดมังเตยะจะบังปาวดาเนโดเนเนคุณทีมาพิธีเลยอีสุยะกิตังวาสัตติงโกกาอิเตกาจาทาจานิเตคุณะปาเวอวิโคสะตองโนเจโอเกมโปมาติเลบังติโสกะเตนโนบังติโสกะเตนยิเลเลมารีคันโดย นูเรตปาญิงตะกะคงหอเวติเอ็นเวอะจึงนูแก่คาทีจาเตสอทัตตะปันไหทัตตะตะกะอินโดเจกาติวิตรอจาเตไกอินโดนูเตไกอินโดกังกังนี้อินสุงาหมาจึงบังไมหะจาเตไกอินโดนูตังตังวะจาเตอังตังวะสัตติมา 那些外所的，你们搞几斤干，不买干不了，咱得少费油，不帮咱。你嘞，咱得帮咱一点点嘞，咱先打把你，俺那些兵来干，俺那兵来，你往咱这来，你顾顾进来，顾进来。目前看出因素没没得，就这个大问题，阿里啥问题？这边就艺术嘞。 阿妈，这个多年来讲，阿土土为啷个？地砖，艺术是搞啥的？只那么种行业，就掉价钱。现在我们家掉行业就难了，你，原来没地方见那个嘛。Smartphone呢？ Pangalaytay 76% ni asubsidiya ito. Kasi ay le, ang gongte to asiyat ang pangalaman ng di nga. Zan ko ko ang game kiche ito. Yule, eh, ding milim ho ilo atam siyat siyat to zan ko ko ang. Fon sa hup, hup may mo. Jing kala dap ko alam ni ko ko. Ano le, ตาสองแม่แหลมติดทงนี่จะบังจะตัดสลัมฟิสิกอลกรอบอาดัมเดินบังตาบังใจจะเตะวิ่งเดินตัดสลัมเลยตาสองแม่แหลมติดทงจึงบังสาธิโอเมเลตุกันนี้จริงกันเลยสงสัยก่อนเลยหลังตุ่นตุ่นนะที่สิงห์อาบวันละอันเนี้ยที่มาเลยบังที่โอเมเลติดเดีย ไอ้เจ้ามาสังขวานเดียร์นี่เจ้ามาพัลโลโลเอ็งอ่ะจะขวานเดียร์ได้ยินดูจิงคาร์ดาโซเบลองทุกทีบังเนี่ยเลยเนี่ยไปตั้งที่นี่บังโบเองบังโยนเนี่ยบุกเนี่ยโบเนี่ยลงเด็กเจ้าจุนตักสาเล็กชิดนั่นละมาขันนั่นจริงจ้ะอากิกรรมมาหอบไปเจ้าจุนทำบ่เป็นที่ไม่ดีเลย อีสุจะอนุเลปานุมาสุยาอาทุทุวินาวมาเนี่ยไอ้เลยป้าเจ้าดูเด็กบ่อยอีกดาวฟอนเองตะกี้อยู่กับดาวสมเด็จไว้เลยห้องแดงเต็มกว่าฟงกว่าอีกทีนี่ไงตัวเดียวเลยไม่จะบังเกนสารจะบังเกนอนุเลปาทุทัวอุมาอาหารดีบังตะกะขมัง
誒搭曬咧箭啦、砍料、炸棚炸咁樣，咁掟個大條條，一個送埋。因過我搭啲線皮嗰啲牙片咧，俾佢炸，我嚟包住佢啊，係嘛？啊，我嚟包件件啊，係嘛？十座密片，因過來的，阿姐想拿一盞皮嗰啲冇用，我啊，因送啊，做啲咩嘅？包起，攞起。Jahi, makanya tu. Ya kan, isu tu tak salah cipta macam, akan lihat lewat itu. Pati lebih dari satu, acan tu tulah ni. Ni apa yang pun, aham aham nalar. Dunia pasti dah tiap kalau. สัตว์ที่มีน้ำไปมั่งไม่จะไปกี่หลอกอินปุ่นเขาปากดีงูปลาเลี้ยงกิเสพตาหนูเลี้ยงกิเสพตาจ้าเลี้ยงกิเสพตาสัตว์ที่มีขุสุนินอาจจะจะอินกูหรือดิ่งมอบวงหน้าอินเจี๊ยดไว้ยิ่งถ้าเด็กหนึ่งจ้าเตะหนูเลี้ยงปลาที่ตัวปากปากดีเลยสาเทศเยกาเดชุภายเงินเรียนอินกูนี่แหละบางสาเหตุแม่ผู้ชายเดียวจนตุสินพาลาหอดสัตว์ก็บอกไปตายอีกแล้วสาเทศพี่หมาคุ้มที่สิคอยมาพาไปก็บอกสินก็บอกโอ้เจ๊เนี่ยหายโอ้ก็เดียวอย่าหอดสัตว์มาคุ้มที่สิคือบอกไงดีไอ้ที่นั่งไปนะดูแลยันทัดเดียวกันที่จะเรียนยิ่งการนี้นี่ทำอะไรเนี่ยการเรียนจะดีขึ้นไหมจนถ้าการเรียนจะสร้างสอบสร้างเงินจนกลุ่มขนาดที่นี่รับการจะสร้างสอบมีได้ถูกปฏิเสธเลยและจนกลุ่มสอบนี่เลยนี่พักเกณฑ์ที่มีจุดครอบถูกและรับสอบนี่นะครับราละหิ้วเนี่ยจะถือและสกุลฟีดิ้งเตียงนายเลยมาเอาสอบเป็นอีหมันมันได้เตียงนายเลยอีหนักเตียงนายอีจังโดยมันได้เตียงนายเลยอีเนี้ยเขยไอ้ขี้เจ็บนั่นมันอีเนี้ยง่ายมือเลยปานไอ้จอกสักคะแนนเยอะคะแนนเยอะง่ายหรอเจ้าบ้านอาจจะมีนู่นอันอันยิ่งสมาร์ทโฟนไอ้บอกมันคะแนนเยอะง่ายหรออาจจะเจ้าแม่คุณนี่ร่างมีนู่นน้อยตัวขี้เจ็บมันคะแนนเยอะง่ายหรอเจ้าจงงานู่นเลยนะป้าเฮ้ยตัดเงินคนหนึ่งละมูลกว่าจะสมาพัฒนาเอกคนป่วยนี่ถึงป่วยนะมาสอบหนาวมามูลกว่าป่วยนะมาสอบหนาวอาทุกอย่างนั้นป้าอีกอย่างนั้นมูลกว่าสุขภีนำมาสอบหนาวจางข้างละเองฮะมูลกว่ามีที่ดีสุดอกีมาสอบหนาวจางขนาดไหนยิ่งคุณจะเอาเงินเช่นจะมีเลยเท่านั้นเลยเนี่ยมันไม่ไงแกเนี่ยยิ่งคุณจะเอาเงินมูลไปไปอีนี่บังคับไปติดเลยอาจจะสมัวพอตาเจ้าเด็กคนนี้อีบักไปยิ่งคุณจะทำเดียวไม่ได้เลยมูลไปตัวคุณยิ่งมูลไปเจ้ายิ่งคุณติดเลยนั่งดีกว่าคุณสุนทรศักดิ์สุนิมยินสุนัยได้จูงมุ่งจริงลาขันพระอาเจ้าตาเจ้าดีตาเทียนของสุนทรที่หลับลุกเรียนไปสุนเทียนที่ที่หลับลุกเรียนไปที่ไหนที่ไหนที่โน้ยเจ้าตุนิตาคุณิมที่มาจูบพายที่โน้ป้าเจ้าเจ้ามีได้จูบจังเสียงหิมนู่นเจ้าเจ้าก็มีเด็กจุ่มตั้งเด็กอยู่ที่นี่ที่แรกจ้าเจ้าเจ้าก็สับจุ่มเด็กสักหน้าตั้งเด็กอยู่ที่นี่เจ้าตัวนี้ก็หนุ่มขึ้นมาอยู่ที่นี่ยันทักที่ที่เดียวสับจุ่มสูงเล็กก็สูงอินอันเด็กจุ่มเด็กยิ้มสูงนี่ในที่มันปักเฟลก็ไม่มานุ่งเฟลก็ไม่มาจ้าหนูเล็กป้าทูว่าอุ้มเทงอาไปว่าเยเจงจืออาอุ้มที่กิมตักเลยคริสเตียนสุนโรยี่ห้อย
跟 Fred 这边不管吧，如果别人打。House is built by hand. 这个呢 ，home is built by heart. 因基地是不打扫的，这个呢 ，home 基地是因打扫的，用基打扫起来的。也跟 happiness on man 一起吧，两边。因果基地 ，house 是什么？因果呢？รุ่งวิราติโตตะกาประเทศต่อสักของอินโปรโยชนายาอินฮิตจูขัดในแม่งอุปตาสักเองอินเดเรคริสเตียนอินสุนโยสัตินินจูมึงกินกัดตะกายจังไห้ที่นี่คุณมีการพลายบางอย่างเกี่ยวกับประเทศเนี่ยคุณมีแก่ไปก้อนบาทในบาทเป้าจำนำนี่คือสิ่งอะไรได้ให้ที่เหนือสัตว์ทุนิตาผมว่าที่นั่งได้ดีว่าหนูนี่จะฟังนี่ฟังนี่เดี๋ยวเราจะฟังด้วยถ้าผมฟังนะทุนิตาคนนี้เขาบอกนี่เลยว่านั่นผมเสียหน้าก็สั่งเจ้ามาก่อนที่ปากที่ตัวแดงจนตัวนี้ก็ตัดกระเด็นส่งทิ้งหมดอินโคนะสับตัวมีเด็กผู้สูงมีเด็กสักผู้สูงมีเด็กตัวก็ตัดเด็กนั่นเองป้านุ่นจ้าหมอกุ้งนะอันนี้ยิ่งมากมากเจ้าหมอกภูมิเงาที่เฮจิตาอินสุนโนกษีเป็นอะไรมั้งเจ้าไปบูชาหินมังหินกระบองหลานุ่มที่นั่งหินภูมิเจ้าในจุดทีนอัตราความที่หาต้องเงินนี่เกณฑ์ที่รู้ใครที่รู้จะได้ยังไงกันบ้างโอ้เต็งเต็งที่เด็กรูปจำไปสูงมีต้องเงินนี่